హలో అందరూ ఎలా ఉన్నారండి? వెల్కమ్ టు మామ్స్ డైరీ. నేనైతే చాలా బాగున్నాను. ఐ హోప్ మీరందరూ కూడా సేఫ్గా ఉన్నారు, ఇంటి దగ్గరే ఉన్నారు, సంతోషంగా ఉన్నారు ఫ్యామిలీతో అనేసి అనుకుంటున్నానండి. టైం వచ్చేసి 4:55 అవుతుందండి. సో ఈ టైంకి నేను వీడియో అనేది షూట్ చేస్తున్నాను అనమాట. సో లెట్స్ గో, వెళ్దాం. మనం వెళ్ళి కిచెన్లోకి వెళ్ళి చెల్లి ఏం చేస్తుంది ఏంటి అనేది చూసేద్దాం. నాతో పాటు మీరు కూడా పదండి. నేను బాల్కనీలో ఉండి మాట్లాడాను అనమాట ఇప్పుడు దాకా. సో బాగుంది వెదర్ అనేసి, గ్రీనరీ కూడా ఉంది కదా అన్నట్టు అలా వెళ్ళాను అనమాట. సరే, కిచెన్లో ఎవ్వరూ లేరు. మా చెల్లి అన్నీ కటింగ్ చేసుకొని ఇప్పుడే బయటికి వెళ్ళింది. సో పిలిచేద్దాం తన్న కూడా. ఏంట్రా, ఏం కావాలన్నా? ఈవినింగ్ టైంలో ఖచ్చితంగా ఏదో ఒక ఫ్రూట్ అనేది తీసుకోవాలండి. సో అందుకని ఇక్కడ నేను ఈరోజు పొమోగ్రానైట్స్ తీసుకుంటున్నాను అన్నమాట, దానిమ్మ గింజలు. మీరు కూడా రెగ్యులర్గా ఏదో ఒక ఫ్రూట్ అనేది ఈవినింగ్ టైంలో తీసుకోవడం మంచిదండి. వర్షాకాలం స్టార్ట్ అయిందంటే నాకు ఈ కరెంటు వైర్లతో చాలా భయం వేసిద్దండి. సో చాలా కేర్ఫుల్గా ఉండండి. మీరు కూడా ఈ చుట్టుపక్కల, మీ ఇంటి చుట్టుపక్కల ఉండే కరెంటు వైర్లు ఇంటికి దూరంగా ఉన్నాయా లేదా అని ఒకసారి చెక్ చేసుకోండి. ప్రాపర్గా డిస్టెన్స్ ఉందా లేదా అనేది. సో చాలా జాగ్రత్తగా ఉండాలండి. అది మాత్రం అస్సలు మర్చిపోవద్దు. మీరు కేర్గా చూసుకోండి. ఏ చిన్న డౌట్ వచ్చినా వెంటనే మీరు దాని మీద చర్య తీసుకొని మీరు మాత్రం జాగ్రత్తగా ఉండండి. ఈ కరెంటు వైర్లతో చాలామంది ఇబ్బంది పడిన వాళ్ళు ఉన్నారు. సో ఇళ్ళ మీదకి ఏమైనా కరెంటు వైర్లు వస్తున్నాయా, మనకి టచ్ చేయలాగా ఏమైనా ఉన్నాయా, అవన్నీ రీచెక్ చేసుకోవడం అస్సలు మర్చిపోవద్దండి. ఇక్కడ వచ్చేసి ఇంకా నేను టీ పెట్టుకుంటున్నాను అనమాట. బాగా ఈ మధ్య నేను వెయిట్ లాస్ కోసమని, అలాగే ఇంకా ఈ కరోనా వల్ల బాగా కషాయాలు ఎక్కువ తాగుతున్నానండి. సో మార్నింగ్ టీ తాగానంటే ఈవినింగ్ మానేస్తానమాట. ఏదో ఒక కషాయం తాగుతాను. ఒకవేళ మార్నింగ్ ఏదైనా కషాయం తాగితే ఈవినింగ్ టీ పెట్టుకుంటాను. అలా చేస్తూ ఉంటాను అనమాట. సో టీ అయితే కంపల్సరీ ఒక పూట తాగకపోతే అస్సలు మంచిగా మైండ్ సెట్ అవ్వట్లేదండి. అందుకనే తాగుతున్నాను. అది కూడా ఏంటంటే చాలా కొద్దిగా అనమాట. కొద్దిగా అందులో అల్లం ఏదో ఒకటి మిరియాలు వేసుకొని అలా తాగేస్తున్నాను అనమాట. నేను ఒక వీడియోలో సపరేట్ వీడియో చేస్తానండి, నేను ఎటువంటి కషాయాలు తాగుతున్నాను. వాము కషాయం కానీ, మిరియాలతో చేసిన కషాయం, అల్లంతో చేసిన కషాయం, తర్వాత తులసి ఆకులతో చేసిన కషాయం, చాలా రకాలు ఉన్నాయండి. సో వేడివేడి అంటే గోరువెచ్చని వాటర్లో నిమ్మకాయ వేసుకొని ఇలాగ రకరకాల కషాయాలు తాగుతున్నాను అనమాట. అవి మీకు తర్వాత వీడియోలో నేను మీతో షేర్ చేసుకుంటానండి. సో ఇక్కడ వచ్చేసరికి నా బాబు అండి, నిజంగా వాడు చాలా లోన్లీగా ఫీల్ అవుతున్నాడు, ఫ్రెండ్స్ ఏం లేక అనమాట. అందుకని ఇంక మేమే ఇలా ఎక్కించుకొని ఆయన వెనక, సో అత్తయ్య ఎలాగ నడిపిస్తుంది అనమాట. సో చాలా ఫ్రెండ్స్ లేకపోతే పిల్లలకి చాలా భలే బాధ అనిపించిద్దండి. సో అదే ఇక్కడ మీతో షేర్ చేసుకోవడానికి యాడ్ చేశాను. అలాగే ఇక్కడ వచ్చేసి ఈవినింగ్ బాగా వర్షాకాలం లాగా అయిపోయింది ఇక్కడైతే రాజమండ్రి. ఖచ్చితంగా వర్షం రోజు వస్తుందన్నమాట. అందుకని ఇంక ఈరోజు ఏంటంటే కొంచెం సాయంత్రం టైంలో వేడివేడిగా ఏదైనా మంచూరియా లాంటివన్నీ ఇంట్లోనే తయారు చేస్తున్నాం అనమాట. ఈరోజు వచ్చేసి మంచూరియా చేస్తున్నాము, వెజ్ మంచూరియా. ఏంటంటే అండి, ఆయిల్ ఫుడ్ అని కూడా అనుకోవద్దు. ఎప్పుడన్నా ఒకసారి తింటే ఏం కాదు. రెగ్యులర్గా తినే వాళ్ళకైతే ఇబ్బంది, కానీ ఎప్పుడో ఒకసారి తినే వాళ్ళైతే ప్రాబ్లం లేదు. అలాగే థైరాయిడ్, పీసీఓడి ప్రాబ్లమ్స్ ఇవి ఉన్న వాళ్ళు మాత్రం క్యాబేజీ అవాయిడ్ చేయాలి. కాబట్టి ఇలాంటి మంచూరియాలు అవి ఎక్కువ తినకూడదు. ఏదో 1-2 బాల్స్ తింటే చాలా, ఎక్కువ మాత్రం దయచేసి తినొద్దు. అలాగే రెగ్యులర్గా మాత్రం అస్సలు తినొద్దు అనమాట. అదే ఇక్కడ ప్రిపేర్ చేస్తున్నాం మేము ఇంట్లోనే. ఇంకా అన్నీ వంటలు నేర్చుకోవాలి అని ఒక ఇదితోని చేస్తున్నామండి. సో యూట్యూబ్లో పెట్టడం కోసం కాదులే, కానీ మేము ఇంకా పిల్లలకు కానీ ఫ్యూచర్లో వండి పెట్టుకోవాలన్నా కానీ ఇబ్బంది అవుతుంది అనేసి చక్కగా ఇంట్లోనే నేర్చుకుందాం, యూట్యూబ్లో వీడియోస్ చూసి అలా ప్లాన్ చేస్తున్నాం అనమాట. అది ఇక్కడ మీకు చూపిస్తున్నాను. సో వర్షాకాలం టైంలో ఇవన్నీ నేచురల్గా తినాలి అనిపించింది, ఎంత అవాయిడ్ చేద్దామన్నా ఒక్కొక్కసారి అవ్వదు. సో అలాగనమాట. అలాగా ఈరోజు ఇది ప్లాన్ చేసాం మేము. ఇంకిక్కడ మీకు నేను ఒకటి చెప్పాలండి, నా హెయిర్ గ్రోత్ గురించి. సూపర్ అనమాట. ఈ మధ్య నా హెయిర్ గ్రోత్ చాలా బాగా ఎక్సలెంట్గా ఉంది.
ఉంటాయి. అవన్నీ నేను ఒక వీడియోలో మీకు షూట్ చేద్దాం అనుకుంటున్నాను, అవ్వట్లేదు. సో చాలాసార్లు నేను వీడియోలో అడిగాను, ఇంకే మీకు ఎటువంటి టిప్స్ కావాలని ఏదైనా ఉంటే చెప్పండి అని. సో నాకు కమెంట్స్ అనేది చాలా తక్కువ మంది పెడుతున్నారు ఏదో అవసరం ఉన్న వాళ్ళు. సో తప్పకుండా మీరు కమెంట్ సెక్షన్లో నాకు కమెంట్ చేయడం ద్వారా మనకి కమ్యూనికేషన్ అనేది చాలా బాగా ఇంప్రూవ్ అవుతుందండి. అలాగే మీరు నాకు డౌట్స్ అడగడం ద్వారా ఏమేమైతే చెయ్యాలి, వీడియోస్ ఫర్దర్ వీడియోస్ ఎలాంటి వీడియోస్ మీకోసం తయారు చేయాలి అనేది నాకు ఒక ఐడియా వస్తుంది అనమాట. సో తప్పకుండా హెయిర్ గ్రోత్ గురించి ఏమైనా డౌట్స్ ఉంటే తప్పకుండా అడగండి. సో థైరాయిడ్, పీసీఓడి ప్రాబ్లమ్స్ ఉన్న వాళ్ళకైతే మెయిన్గా హెయిర్ ఫాల్ ఎక్కువ ఉంటుంది అనమాట. మనకున్న హెల్త్ ప్రాబ్లమ్స్ చూసి ఎప్పుడు మనం భయపడొద్దండి. అలాగే మన బాధలు కష్టాలను చూసి కూడా ఎప్పుడు మనం నెగిటివ్గా ఎక్కువ ఆలోచించొద్దు అనమాట. పాజిటివ్గా ఉండి ఇంకా వాటి నుంచి ఎలా మనం సాల్వ్ చేసుకోవాలనేది ఆలోచించాలన్నమాట. సో ఇంతేనండి ఈరోజు ఈ వీడియో వచ్చేసి. మరొక చక్కటి బ్యూటిఫుల్ వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు.